臺東關山得過有機電器个烏桕皮長子蘭，因為有烏卵蜂摎烏蠅群來防治，定定仔看著做得摎佢切忒个機會咧。烏蠅群雖然在田坵个試驗都當好，毋過照農藥管理法，希望農藥愛做得確實有效。這下烏蠅群係做得用特別許可个方式在田坵來使用。烏蠅群愛仰般正會係合法登記个機器，係做得摎烏桕皮蟲徹底切忒無个最尾隻階段。記者邱月華、羅英珍个報導。動保會拚仔2年了，關山鎮德高有機果園，總算有了好年份。 這樣算幾個？ 10個啊。 10個，哦。 10個啊。 很厲害了哦，開心了哈。本旦心肝肚就在算講，這冬割得著八九割个范公冬，無想著煞多割了一割，也就係1000斤个谷仔，看得出佢蠻有歡喜。 春香給它治掉，知道，有給它治到了。昨天我看就有治到。 所以有效你就會笑了啦，哈。 才能夠永續。沒有，你就沒有辦法永續，鮮也難去治它啦。你這春香有辦法治掉啊，啊，這有機就有辦法推動。112年，臺東農改場，4月冬在禾園个試驗，證實了烏蠅群做得有效个防禾虎仔，同時無用烏蠅群防治對照个禾園，產量損失會有40%恁多，1公頃少了2000斤。共樣拿著最較毋愁个農民還有佢，李金華配合政策，改用有機个方式耕了3年。這冬毋單淨割盡有，佢還拿著了112年度關山鎮良質米有機米組个頭名。 有機組的冠軍啊，有機組的啊。之前也是沒有，最難做是前2到3年有機轉型期，它所有病蟲害都會有一定的嘛，最難做啊。 蟲仔無壓下來，你个品質會恁好無？ 無可能恁好啦。 仰會講？ 該分蟲仔咬著个啊，咬著像一孔一孔，哪會較贏，啊無恁靚啊，會較濟啦。以前啊最慢施啦，最慢施講佢个蟲仔較毋會，臭屁蟲較毋會來啦。 同時照臺東農改場111年4月冬个調查來看，早施也慢施，乜會影響著禾園蟲仔多抑少。比較過早施个禾園，過慢施个禾園，蟲仔毋單淨會減少10倍，穀仔產量乜會增加。為著同大家分享佢得獎个快樂，李金華趕禾仔割忒有閒个時間，在餐廳款待德高有機禾園所有个農民食飯。在恁歡喜个氣氛當中，大家就同禾虎个事情暫時放下來。 植保機帶等烏蠅群飛上去，愛大面積个噴在有機禾園，同烏卵蜂前後配合，將禾虎仔攪攪忒，莫分佢再出現糟蹋農民還過禾仔。 天光了，照樣愛去做田事了，又愛開始面對恁得人惱个禾虎仔了。 我這個太難搞了，被蟲打倒了。我已經聊2年了。 但是8成OK了啦，吼。 不OK。 不然要幾成？ 最基本要10成。我們慣行的可以打12成啊，對不對？ 其實是黑將軍跟上次我們那個黑卵蜂是真的有效啦，對不對？ 有比較差啦，之前沒有的時候3成而已，3成還在拿錢出來的。雖然農農農農个人係講，還係本本照傳統个來耕較好，毋過有機禾園个農民還係趕緊用植保機，在禾仔當在綻筍个時節，在禾園噴烏薑菌，就驚啊禾虎仔再翻生。我們自己實驗室自己培養的，是用那個一般在吃的那個米的米粒去做培養的，然後就是滅過菌之後，再把這個黑僵菌的菌種把它接進去，讓它去生長，然後產生孢子。雖然防治个效果盡好，毋過臺東農改場个研究人員還係毋敢懈怠。10月中个禾仔試過後，大約隔半月，禾虎仔愛開始走到田項食禾仔時節，佢等就去到關山有機禾園，將在實驗室培養出來个烏薑菌洗出來。所以那個洗出來其實就是它的那個孢子懸浮液啦。那用顯微鏡看就會看到那個長桿狀的那個孢子，啊，那就是黑僵菌的孢子這樣。佢个工作人員又係洗，又係搓，又係拉，再將佢過濾出來，就像在洗米煮飯樣仔，愛將烏薑菌个孢子洗出來，調配出最有效果个比例，好分農民用。我們是以這個緊急防治的，所以就是由我們這邊，因為我們有一個防治這邊水稻害椿象的計畫，所以從我們這邊的計畫去做採購。那採購完之後，除了我們做實驗的用掉了之外，那剩的有些就是給農民去做防治。對啊，那防治的部分就是洗都是米廠在幫他們洗啦，我們就只有做我們試驗的部分而已。 試驗个目的就係愛精準个抓著最有效果防治个量，因為這將來攏將會係農民个農業成本。 4公斤就是既有效、成本又最低的一個劑量，這樣成本大概在2000塊上下。黑僵菌的量，我們其實田間試驗也有做不同的量，就是說，比如說從1公頃4公斤，然後到8公斤、16公斤這樣子的量去做測試。那最後發現，就是其實最少用到4公斤，其實就夠了。雖然這下已經抓著著了烏薑菌防治禾虎仔最有效个量，毋過煞考卡著法規，這下正做得用緊急防治个方式，特別準仔在田項試用，毋過在市面項還係買毋著。以現在的農藥管理法，就是說，一個微生物農藥，它去做登記的話，要有藥效、藥害，然後就是基本上會希望，其實政策的目的是好的啦，就是說希望農民在市場上買到的這一個產品，第一個它是穩定的，那第二個他們會希望就是，這個東西，儲價壽命要夠，就是有一個穩定的產品，然後藥效又很穩定，讓農民買了用了沒問題。我們登記的時候就是要去克服這兩件事情，一個是儲價壽命，一個是劑型。 所講个儲價壽命，簡單來講，就係包裝好个食物，無就係藥仔，可以保持幾久毋會壞，還過產品係哪久開始賣个。毋過，有專家學者就認為，烏薑菌係生生个菌，毋係藥仔，無應該看做同一般个農藥共樣，用這下農藥管理法來管理。 對，這個就是一個兩難的地方啦，就是說，其實做成劑型不僅有可能讓它的活性變差之外，其實還有另外一個很重要是會增加蠻多的成本，對啊，因為你又要把這個孢子可能又要想辦法把它弄下來，然後又要用做成劑型，這個其實至少會增加2倍到10倍的成本了。但是而且活性也有可能也會不好了，對啊，所以這個就是目前很多微生物農藥，就是這種生物的東西碰到的瓶頸就是這樣子啊。菌係生个，直接就可以噴在田項用，效果好，本錢低。愛做成藥劑个形式，愛分菌先睡目，等到愛用个時節，再同佢喊醒來，活性可能會減少，成本乜會加較粗。簡簡單單个事情，搣搣就1000擔，加恁多工。 目的其實為了讓農民取得這個東西的時候，它是有效的，是穩定的。那你不得不去把它，就是把它開發成一個更成熟的劑型。那國外其實也有類似這樣比較成熟的劑型啊，可是這個就是還需要，因為每一個菌種都有它的特性，這個都還需要時間跟金錢再去做一些研發了。 今年第一期做的防治效果呢，非常的好啊。那整個產量呢，已經恢復到正常的一個產量，所以我們藉著這個記者會來跟大家做一個說明啊，也讓農友有這個信心。農委會本來就非常重視哈，在110年開始發生這一個黑椿象的時候呢，就指示防檢局要全力來支援我們改良場這裡哈，來做這些工作啊。那目前呢，黑僵菌的開發呢，大概已經知道，已經有找到了適合用的這菌株了哈。未來呢，可能在劑型確定之後，我們還要做一些藥效、殘留這些試驗，然後最後才能夠讓它變成一個商品化。 研究人員用心个一試，2年內就尋到了防治禾虎仔最有效个方法，為生物防治建立了新个方式。 好在有台東改良場以及苗栗改良場、中興大學等各單位的合作，在黑僵菌以及黑卵蜂的防治之下，那我們的產量在112年一起做的時候有顯著的回升，那已經來到了正常的水準。那收成最好的農民甚至有來到了8成至9成。那在此除了感謝之外，還是感謝。 對試驗个成果，農民除忒感謝，心肝肚乜想愛問，麼个時節烏僵菌正做得成為合法登記个生物製劑，在市場項買得著？ 那也期望在黑僵菌的部分，希望日後在有關單位，能夠使這支黑僵菌能夠盡快的合法商品化。那畢竟我們知道的方法，卻使我們的農民沒有正常的途徑能夠購買來做使用，我想這是目前最頭大的一個部分。 實驗室培養出來个生个菌就做得直接在田項用，毋過考慮到法規，嗄無法度凊彩就有好用。哪久烏僵菌正做得做到像商品樣个生物製劑在市面項賣，還愛等相關个單位再研究研究。農民正做得較耐个等啊等啊，忍等。